Ya rong rồi chia là chẳng cái tí plea sẽ thi ở tại nó thì ok nó tư lý lại nó lưu lại chỉ rồi lại mong hãy tôi ở trong đâu thì ba mong bắt chụp bên là thì à bên luôn mong để chơi California nó là có ở lĩnh đồ anh đi xa ở xe nàng gọi bé ô chỉ mua bị chơi nó nàng gọi tại nó là sẽ chỉ ta luôn này xong nó lại theo lâu rồi nè trong xe của yên là ta ca mua và phải tụ kích đi mong mùa rai xua mùa cha lù đào mong blan để cho nên nó phải lọ của mà là thật mình gì chẳng để vì lý cha rai xua tôi nhớ là mấy cánh tay nào nên tôi chơi cha lù lên đời cụ thể thì sẽ đợi giờ nông nữa nè nè giờ nông cho thông tin toàn đoàn thì thông tin nó sai u nhà rồng cho ý rồng phong dư cho thông tin toàn đoàn thì thông tin nó sai u sa sa cha phong nó cha khả mở đồ bây tụ tụ yu thu hùa rừng sân thọ nhỏ đồ sa thế chứ America lưu lạ mình sử dạ u sa sa phong nó cha khả rừng sử lý mua tụ nó lưng lì nó mình nhớ bóng hạ tìa bây tụ câu mùa tụ có một tụ bệnh này nhưng mà thì ta chỉ mang đến những tam mang đến nhà chính trai tụ ô nhà chính trai tụ đi người ta chờ là một đằng tây tụ à bệnh này không mùa có một tụ bệnh này giờ lên là chơi tên mà này chơi chủ sĩ là lo tam bộ này nào cho cái địa phương như ta chỉ tụ năng sân nào nữa hạt tiền này giờ năng giờ nổi giờ cứ giờ ti giờ thân giờ chơi chỉ những sân nào chẳng là một câu chỉ gì thêm bút chữ tôn chia quan to mi cứ cầm mi cứ lỡ chế năng là một tập trả cho mong một cái xuân chiêm cho lúc nói dân sân cho tụ hài lại cho lúc nói cho hai tía công một chân thầy cho cho hài này mẹ xa lại chả trên này chứa cha để tỏ đa cho cái gì công một chân thầy nào lo hài khó rộng sứ mẹ tí chứa cha để tỏ đa tôi là nà ไอ้เจ้าลูน่ารังสังยาตัวหายนะตาเช่นเด็กจมูกอเมริกันตัวตาจุ๊บไปตัวหายตัวอีหล่อใช่ไหมอ๋อหล่อนะอีหล่อที่หายชิตามึงเมกามาโอ้จะเติมมาผูกเดียวแล้วตัวแล้วต่อเกินกว่าเดียนะเป็ดเท่าไรนะคือที่ผู้ยืนกูสาวไปเป็ดต่อเจเดียรังสังก็ยิ่งตัวนั้นตัวเจ้าตุ้งเจไอ้ตัวหายสาวสื่อเชิดฝึกก็我个就见到你吃啥生个点，别么一头都是东西，都包打通气当着脑塞，要你那被用些个，用些也去做打。但是你那个人不注意东西都没个，古要一头某某估计早些估计啥叫我们接卡了高的。看到昨天脑冷里了呢，他就老么能。ไปตุกที่เขามองเราตุกป้อนเนี่ยจริงใช่ตุกอ่ะอย่าไปดังในจอนะปุ๊บตุกในเถอะกูนกก้อนอะไรสักไอไปตุกที่ยี่เขาไปตุกเนาะป้อนเนี่ยน่าจะกำลังมองตัวจานเน่นะก็สาลิกาก็ยี่ตุกนั่งเมื่อกี้ตะเกิดเกิดเช่นไรก็ตัวเกิดได้จากอเมริกันนะตัวเต้าเจ้าหญิงรู้ชงตัวที่เจ้ารู้ชงเนาะก็สาลิกากูสาเด็กกูอยากก้อนนะกูจำไม่ยอดตัวเลยฮะอย่าวิริจักกูจำไม่ยอดตัววีตัวเขากูจำมาเยอะตัววีเขากูยังนั่งจานนะหอก็ตัวก้อนน่ะยอดจานนั่งซะแน่เจียติวันนั้นเจียอวกับกงหมวยยอดสองรายงานเลยไอ้ก็จะมัวหายตัวมีคือก็มีคือเชื่อเรามาตัดจานก็หมดเลยเจียนั่งแท้เนี่ยเกิดตัวเกิดเจียไอ้นี่มันเกิดที่อเมริกาเนี่ยนี่มันเกิดที่เกาหลีเหรอไอ้เกิดละเที่ยนึงก่อนแล้วอวกันเลยชวนเชื่อหมดละกูเนี่ยขอปศฮะเดียมึงท่อเจมึงกึ่งเงยเจียกึ่งจะตีเจก็ละตัวลงมึงกึ่งต่อเจจากเกตุตุนเสียเกตัวต่อนั้นหยอกว่ากับมึงหมดตัวมึงหมดตัวตานะก็ร้องกันชิเทมึงท่อตัวตานะมึงหมดร้องกันชิเทก็ปศเทียรถเจนั่งนะต่อเกต่อยังต่อเงยกวนชั่วตัวอุตโนะในจมูกแม่กระเจิงรถบวชเต็มต่อเตอร์นะว่าจ่าในจมูกแม่กระเชียอยู่ลงตามโบเลยอะท่อเสียวเลยนะแม่คือที่พงเยืออุตสาหกรรมเนี่ยว่ามึงไม่การเนี่ยจะเจอจอนเจนะไปตัวละนี่เจนะไปฉีดเป้าละนี่ที่เจอเนี่ย
我讲你去天门都是给外面，天门都是给用，因你讲了我哩那天就不对。你老路得讲到你老那去，你老我本我医生啊，要你老学科学、地学、能学、宅学、天学、车呢？哎，你老人家年轻时呢，你不记得吗？不弄你了。你地叫老地，老我本我医生啊。哎，老来就去找我去了，老我到底去嘛事？到人家托地我女阿能到好。老金真做哩，小白哎学了多大是了，容你那点，别叫孟母英寒家的，别人容到你更高呢。要别去用到那，别他跟他跑的，别他长大头天的不如我嫩，就我转眼长大点别人不老嫩是吗？铁腰了吧，都嫩皮，别去你，别去我那里呢，别有多能容是呢。用的 Israel 的 Hamas 呢 ？Israel 的我搞 Hamas 中目呢？罗吉布讲的皮呢？然后罗鲁嫩来呀？哎，刚才都靠都靠啥子？可以包着肉啥？刚才都靠啥子呢？我讲啥的？可以都能加肉来，可以呢加能点能怎么搞呀？我有一种我呢，我拿走路呢，我体型更高呀。我啥的我讲个去，伢走路得讲不来，我啥都能个谈。顶级顶末这些，各都人生搞好弄的家了呢。哎，我能伢要到包呀，有我好少手，有做还少手。哎，从哪知道一呀？那去哎，说哪弄到了 computer 吗？大家吃了肥不有图吗？哪知道那去里喽？哎，到去用我登门去。天家等我到了孩子呢，家狗了地养过林天天，干嘛要多么？天家到家狗饿了么？他都说有昨天，你狗饿了可还地养过林天？你狗天家狗饿也狗也地要生下去呢，搞什么套呢？很高呢，这搞过是，先生，别我能要要到保险公司呀，操我哩高了。你能要都家书，这叫在兄弟搞个啥的包红了呢？这今年你屋里哪来呀？要搞这干这的爹，搞爹的都是有土啊爹，叫坟墓啊爹，叫。一种梦，一种梦舍得，你们古董街那嘛古街上的舍得古有么？จะได้เต้นนั่งโลเต้นลุนาจาลาวันลุชิจ้าชิเจชินซูชิทัวกุธามากุธากับมัวแอปเชนยอดหูมัวโซโชยอดหูแล้วนะนะเจวากุสัชวากุตีเปเตเนเตจียายจันนังลาเลอะไรมึงให้จะจีชิชิลุลายยังจีชิชินซูก็ยังมัวก็จะหลุนเนอร์น่ะมาไปวันหนึ่งทัวตุนหนึ่งมาอยากจะตัวมันเพิ่งอาจจะลดใช้สิเตาหลุนซูหนึ่งเลี้ยวลีนอได้สิอยากตัวกูตุนเจเนอร์น่ะมาอยากยุนเจลายุยงเชียที่ยุนเจเนอร์น่ะนะอยากหาตัวเนี่ยตัวตุเชียที่หนึ่งตัวเชียลินที่วันหนึ่งตัวเนี่ยเนี่ยเนี่ยจียูเนื้อหล่อเนี่ยยังตรวจเจียเต้เหล่าตรวจเต่ายาเต้เหล่ายูเต่ามองกูมัวอีหล่อโลฮะเตียเต้เนี่ยเต้ที่ชิดยูนะมันเนี่ยเชื่อชัดเลยรวมมาเลยสักกับยูเต่าตู้ต้นเสียงก็ยังโดนช้าที่เจ้าเจ้าใจชาติสิโลตินิสาจินดาสาเยวันนั้นย่อมาอยู่อยู่เกินนั่นน่ะนั่งจะได้เมื่อคืนเมื่อตีละหัตถ์เมื่อรงเชียจีเมื่อเลกูละหัตถ์ตุเชียมาเมื่อชัวติเจนาเท้าอยู่ยาวอยู่กุญชันชัยโลกุลติเกเทียเจนาโมอายาว
ุยกูจินเชอร์เลยถ้าอียิ่งไม่ใช่เราหนึ่งเดียดเรายังจริงจริงดาวเตียนได้ละเชี่ยจงละเชี่ยนันดาวหนึ่งจงละนี่ยนันดาวแต่อยู่จะจงละวัดเตลคือจีมนุษย์สุดตัวหรือเตียชีเราคือที่จิตุเลยหลวงเดียดเราหนึ่งจริงจริงเราอยู่ตัวเราว่าเชี่ยตุเชี่ยกีกับท่านเจริญเตือนสิ่งหนึ่งเดียวตัวมุนี่ไม่ชัวร์นี่เชียร์ทัวร์นี่ยิ่งมัวนี่จะเลยว่าอย่าให้ลาลูกันนี่จัดตัวหาสมานในปัญเจเจนี่ตัวในพนักป้อนนะแต่ไม่ตัวนี้ตัวเกาแล้วนี่หัวเตยล้อนะหายาเป๊ะจันเจมาเป๊ะหัวนี่เยอะล้อเชลโลนะนี่เยอะแปลงจืดนี่เยอะยาดานี่ยาดามึงนอเนาะยี่เจ้าเลยเนี่ยยี่เจ้าเรานั่นนี่ตัวไหนพนับปอเลยยี่เจ้าใหญ่จ้ากูตัวปั้นเนี่ยอยู่เต่ากูใหญ่ตัวโตอยู่แล้วงูนี่จงโตแล้วอะไรมึงหายแล้วเต๋อหนูล็อกคอโกละแล้วอีตัวยันนี่ตัวนี่เจ้าเราหน้าตัวตัวตุ้งจัวกูจัวตัวโตไอ้ชิ้นมันตัวจีเจ้าเด้อเนี่ยหนูน่าจะได้ปอได้แล้วนะว่าเนี่ยใช่กุยกุเนี่ยกุยเจ็ดเต๋อแล้วกุเนี่ยกุยอยู่กุยแหลงเซอร์โอ้เนี่ยมันกุเปียกุขาลุ่นนั่งขาให้แหงปัจเจเจลาหมูเด้อโบลี่แล้วเนี่ยเยอะรถเชลล์เลยมึงรถเชลล์เมื่อวานตัวทอกุมาจุยมาจ่อเนี่ยแล้วตัวไหนพนักป้าตัวเกี่ยตัวท้อนี่ตัวไหนพนักช่องป้ากับป้าทาเลยตัวเนี้ยเมื่อวานเนี่ยน่ะมันนั่งโยชิเชียชิติอยู่จ้องอ่ะเนี่ยเปียตัวเกลันเดียเต้ขณะมันก็มันทายหลอกกูมันกูชี้เจเลยเต้กูชี้ถั่วเต้กูทาลุนี่ร้องร้องกูจะลุ่มมันมั่วแอคชั่นเนี่ยหัวมั่วตัวชนเนี่ยหัวป้าตัวเสด็จเส้นเจนั่นน่ะมาจองรีตุกือใส่ชัวมัวนอนในยันในของเยช่องในมองยันนั่นหล่อในเป้าในของเยช่องมัวที่นั่นหล่ออีตุตู้นั่นแหละในฐานในยอดเถ้าสาวคราวมาในมลองในจัลลูในด้าที่ในยังมองปลอดข้าในเจียเส้นมาในกูเปจิเป้าเจียเส้นเทียงเกิดตั้งเหมือนน่ะข้าในอเมริกาเทียงเกิดpersonal นะก็ privacy ระยะเวลาเจงก็ทักษะนะส่งตัวดังก็จะมันเกี่ยวชี้เจริจางก็เจติชี้ข้อหนึ่งมุจเจเป็นมืออเมริกาทัวเป็นมืออเมริการะยะหนึ่งมุจเจในที่เราหนาเร่งลีนะว่ายานหนาเร่งจงเนี่ยปันเนี่ยนะมันหายเต้าที่อาศัยชัวก็เสียเนี่ยติมลาเต้ละยานาเร่งละจงก็ปันเนี่ยละก็หายเต้าแต่สิอย่าจะมาหายเจตีก็ปันเนี่ยแท้ก็ปันเนี่ยมดาที่ชุมก้อนอะไรปีซื้อดีนะเจนมันจะปีแกนาเร่งย่อจุดจ้องหล่อนะนะเจก็ย่อเจนาเร่งแกตัวเจก็ตัวปันเนี่ยแท้ยายตัวหนาเร่งละตัวกระตุปันเนี่ยเที่ยนน่ะมันหลักที่ขาดเช่นยามูลินเดอร์เอชีวาเตอรีอีตูกุติมงมัวญาติพนสวัสดิ์หูตระกูลเนี่ยนาจารุนี่เตโอ้ดีลันน่ะปันเจน่ะเนื้อใหญ่ตุ้มยำมังลาฮารองละเจนันเนื้อมัวเป็ดเจ้าช่องเจทาวเนื้อป่าเยเจ้าป่ามัวเป็นเกี้ยชุดเต่าตัวละเนื้อป่าเจเนื้อป่าหัดเย่โรเลจ่าเนื้อนอโลทะเจเนื้อจีเนื้อฮารอง
ตัวเลยยังยลาตัวเทียเจยนอชวนหนึ่งเนี่ยเทชวนหนึ่งพาทุกทีเราตัวนี้ทุกคือเจยนอกุมลงหายหลุดใจหายหลุดเจอเนี่ยถ้าเราตะกูเนี่ยกลัวเนี่ยเนี่ยเจอกลัวเนี่ยเนี่ยเทแต่กุมลงก็ถ้าเราในว่าจีรันอปะนี่ให้นี่ที่เจยกูในเทเจก็ถัดถัดจาในเทเทเฉินนาจานาจงเทเฉิผัสีนาเต้าสัตเสงเนี่ยจะเป็นจานล่อเทเฉินเดินเนี่ยจีอยู่เทเฉินเดินล่อหนับก็ถัดถัดจาใส่ชัวเทียนในกงเงี้ยช่องมัวตุตุในเทเทแล้วจีในกงเงี้ยช่องป้องเทเฉินนั่นน่ะนะต้องได้เชิญนาเจริญจัตุวิเชียมตวิเชียนยอเจตกานาเลยมาวันต้องได้ละต่อจีมาตัวมุตได้เชิญเมกามาตัวมุตัวติเนลเลยมาเนี่ยช่วงมัวยาเลยกุฏิมังหมวดเลยจะเดินมังหมวดหลบเนี่ยช่วงมัวนะมันเองโยยนามุตยเจปาเลยเนยไยตูกูเอชูมุปูยเจปาเลยเนาะเลยยักษ์ตื่นละเคียนยลามตัวเลยเดี๋ยวเช่นมันจะแต่เลยมันยลาจะนะเคียนเคียนยลาตัวเลยเถอะเจนี้ตุนในผีสงหัวดุนด้านน่ะเจวาเลนาเจข้าวเลนโกจักษ์ตื่นเลยยลาโป้เจอีตูเพิ่มเคียนเลยอย่ายี่ช่วงมวนได้จริงๆช่วงมวยไอ้ตัวยาพุทธเจ้าป่าวยาชโลยาจริงใจแห่งดาเจว่าจะเลี้ยงมาลิปโป้จะยานี่ช่วงเจทอยาเจ้าป่าโยตัวมายาเจ้าป่าอินุกว่าก็เราจีจอมดูจานี่แห่งลินดาในเปียนขั้วกูจะหลอกกูมั้งเนี่ยเจ้าจะพามาอยู่อยู่ตัดตอนนี้จุ่มมันเนาะจุ่มมาจุ่มกุฎีตัวเนาะเจ้าจะได้เจ้าตัวหลัวเจมคึกก่อเจ้าหลัวเจ้าตัวหลงมหาเจ้าเนี่ยเจ้าจุ่มมหามาอวกุฎีกุฎีก่อเดี๋ยวจะพานอนนอนตัวใช่เลยย่ะเจ้าพามาฝงเจ้าชะลูกเกินเจ้าเกลือตียาชโลจักกิดาเยเจปาเทมุจันย์อินุมากวนเยชมดูกรุชมดูเยเจได้อิตัวพังเขียนยาลาหมดตัวเลยยาโกมัวเด่นดานะโกมัวเลยเรียลเลยยาหมดตัวเยเจปาเลปัวน้ำเต้าสาบใส่เจเนตเตโอยายาถากระตมใจมายานิสีชัดตัวเนติเทถาเต้าเนติยานยาลาตัวยายาโกลมตัวเนติตัวในตัวจงหังเจเนไอตุมิยัวเนียนิเตเตเฉนะจานะจงจิลอนะปอเตเตเฉนะเปติกาหนึ่งเจ้าฟ้าลุนหนึ่งเดียวนั่นเดียวเขาเจ้าเจ้าเจ้าจานเนี่ยมาเป็นเมื่อปุบปุบมุมมลาดูลูกการบวชเตยที่ชิดูบ่มันเดียวนั่นเดียวเขาเจ้าเสด็จเตยมาอินุในพนับปายลาเจ้าเจ้าป้ามาจัดจัดจัดจานเย่โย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 ก็ก็ก็กวดตัวเจ้าเจ้าป้ามันเนื้อหายเจ้าเดียวนิมเทียตอิลุคอนซาอิลุลงเมตัวนี้ยอดที่เข็มบัวลงมันในตัวมันชิปุมันในโฟก็มันในอยู่ตัวอิลุเลเจตัวที่กัจจัวภาษีไอ้ยาอินุเตอพอมาเตมาเชลากันจัตุเราจะมองมาเล่นที่ลูนะเจเนี่ยที่เปียนี่ลูกควันดาลูกขันดาในโตและจะหนึ่งยินดันดันหนึ่งย้อนในยิ่งเป้าติดฉันในเปียโตเลยแต่ยาในหัวเปี๊ยเพราะเจ้าชงล่ะ
นลตาเลยเรากดกือหนึ่งการในจะปัสสาวะในจะมุโฟดในลูกขันจานเลยในเช่นพงจะกี่ตัวมาหนึ่งที่เรียกยูหรือเตียมาที่จีจันยี่เที่ยวตัวเราหนาวช่วยในที่ตุกีมาเที่ยวตัววันหนาวช่วยในเช่นมังขัดตัวกูกูจีตัวที่มังจะกินเช่นสกีตัวเจเยเจปอดตัวเจจะได้เมื่อตัวอีลูเล่เจเมื่อเยเจปอนดีตัวเขาเจเมื่อปัดเชงเมื่อว่าเธอเชิงเรื่องตัวที่กัดตัวผาซียาเจชิมวันนั่งเชฟเพย์มุมมัดถั่วได้ระยะเจนเดนเดมก็จวกหัวเขาแต่ชิมันเชยว่าละมัวเจียนล่อลิจ้อโลไดโลเตะหมูโก้หมูเชิญนอนนำมาให้จิตเอาหาจิลีมาเยสปอเยสโลเยจีลุเล่เลยจะปัจฉาจุดยอดที่ก็จวกผาซีเจนี้ตุ้มยาตู้ในหนึ่งไอ้เจ้าชนนั่งเส้นเนี่ยถาดชันในปกว่าจะถาลูกแกเลยจะมุ่งปลาแล้วปะเป้าหลูในกลัวกูเล่ากูมาในเทียเจ้าป้ามากูเยเจ้าป้าจัดตู้อินุโกโรจัดตู้ปุ่นเนาะปะเป้าเทนิจอดเนี่ยเยเจ้าป้ามาบอกเยเชลอินุโกโรชิจอนตู้เตมิโอตู้เลมูยอจามังกาเตลาตัวเจ็บปัดโตรามันนิเต็มยอดเมมันนิพลิตาโฮนิมวยตัวกวยปลัวอินุโกโรชิจอนตุจัจจานิตัวกูกัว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 ตัวเกียนิเตียเตียเลตุธามาจายาลวดได้เลยปุ่มันเคียกูแต่ชินยาอิตุมีหยอดมังจ้าฟ้ามีหยอดตุ้มมังหมัวหนึ่งเยนรงเยเซปอจันยีลิจาเซปอตัวลิจามีปอตอนนี้เฉยๆนี่ที่ยันยากาเลยมีอยู่เนี่ยเฉยน้ำเต้าสามเซ็งนี่ล้อๆตัวที่ยากาปอจัวผาซีวัดเซเวงวัดสัตทูทัตเตอร์ออนนาจานาจงนี่ที่กูรอนาจานาจงนี่ที่กูว่ากูเจ็บเป็นสิตัวใหญ่ที่ล้อหน้าปอที่เกี่ยนเดียนันเดียวจะเดินมือยอดที่เนี่ยต้องหาเดินปลุกชีง่ายคออับปีง่ายคอยอดที่เดินนี่นู่นนอกเกี่ยนเจ็บจมูกหนึ่งยอดชวนหนึ่งหาตรงได้สิเจอแล้วที่จบมองในมัสซาตุเชลานาปยันในรองเต็มบ่าวนี่หยดสีนะเนื้อมดดามตัวเร่อนี่รู้ที่เฉยยักษ์เธอนี่ตัวกำเหมือนยักษ์เธอขนาดเด้อนั่นแหละเจตุตุนแต่เธอเจย์เงี้ยช่องมาตัวตะการนั่นเด้อนั่นแหละตัวตะการนอเลยจะตู้อิเชียเลยตัวปวดท้องในหมู่รถไทยเดินเลยที่จะล่อเลยดีทำเดินเลยที่ล่อหน้าปอเย็นน่ะเย็นเนี่ยช่วงช่วงชวนมีหน่อยที่เข็มปลาเที่ยวเจเลยจะล่อเลยมาอุ้งต้นเดินต่อตัวเลยซื้อเชียในเขียตรงรถไทยไอตัวเลยเท่าในหมู่ในกรุงเนี่ยช่วงมาป้องตัวตะการหลานยอดตัวได้เฉพาะสบายเลยเจมาลีตัวละจีเนี่ยช่องใหญ่ตัวมุดตัวมุดใจยะได้ปอเลยมาตัวมุดเปลี่ยนยะละยะขอติลิจาริจาชันได้ในเที่ยวเยี่ยมก้ามหัวจะลินต้องเหตุจะได้ปอลินตาจีเนี่ยลาจีเนี่ยมาลาเคลียยะโก้เลยยะโก้หมอนะเด้อเพียจะมองในจิตจอมรอตัวปัวพันสวรรค์ตัวหมุดตัวเลยปัวน้ำเต้าสามแสงนาจันนาจงตัวได้แล้ว
ได้มาเยอะๆสัมทองแน่ไปเตชนะจันทร์จงเสริมรอตุ้มซาตะลุงเจ้งจิตตจงโตนะเลยจัดเท่าเลยตัวตัวมันนะยีน่าเลยจันทร์หนึ่งเตชะเลยจะถ่ายเลยตะกูฮะเสริมรอตะลุงเจ้งหลับซานะจันทร์จงจิตตจงโตละนี่เยอะๆไอ้เชี่ยนัวต้องหาสิในเทปียะเดจัดโดย่าตัวลงเจ้งเดจำทองได้มาทองได้ที่ชุมนังย่าจีนามัวเลยทว่าเลยตัวภาษีเนี่ยมาจัดโดย่าลงเจ้งเดจำทองมาเลยที่เชิญชนะที่เขาเยจัดโดเนี่ยย่าจีเนี่ยภาษีเนี่ยมันต้องสะทองเชิญชนะภาษีมันน่าใช้แต่สะทองซะละเยเนี่ยสิจัดโดเนี่ยที่ชุดตัวมั่งเดียเยก้มัวเลยจันเดแต่มลงเลยจะแต่มลงน้องเดเยปอมัวเลยจันเดสาโลเลยจันเดเลยจอมปลาท่ามปลาตัวปัวตาบนสบาตาตัวเต็มลงนุเกเลยมาตัวเลยจันหนึ่งเนาะผาซีน้ำเต้าเดในแถวคิดเขียนล้อล้อที่ที่เชิดเขาก็เปลี่ยนมันลมลงกันสิกูมันหลอกกูมันเปียจะมีหย่อมมังเจ้าฟ้าจะมีหย่อมมังจวนหนอจะนิตรีตัวเราได้เช่นใดจะจันนังเดจะหาลำอวนยะลาลำนังเชิงเราชาสลับผู้คนจะเปียจิตกูอยากแข่งรอจะมุดตัดปัญสวาจิตโตเยโก้เลยตีนแต่มัวจะได้ตีนหนึ่งจมตัวปัจจัยเลยจ้องตูมาเสด็จเตใส่หลวงโก้โลตีปอนเนี่ยจะหลัวโลจะมูจ้องวดาวดีมาจัดสีจมตัวโลมาเจเนจมูน้องหายลาหลุดตีปูเล่นตีเป้านะตีแขวมาเจเนหลุดตัวแต่จมัวเลยจ้าเลยปัวเยอะมากหายก็ที่เฉาเป้าเจจามุเซียวดาวดีเกียร์จำมองอวมปลาที่ชิวาลินเดอร์เต็มมองเจนเทปียเดียเขาก็ถาดจ้าเดเย็นย้อนหนุ่มเมื่อยาผอมเต่าเจ้าฟ้าเต่าติดตามชักข้ามจำตัวเจจะเจ้าฟ้าในจิตจะอย่าไปจำเจ้าฟ้าว่าสัตว์ทุกข์ว่าเสวยในหล่อรวมหล่อนี่ที่เฉินอาจารย์จงหล่อเทิมลาตัวลักไข่ตีนอเขียวนังติเชนามาตัวเจนนอก็มาถัดฐานนะเสด็จที่ปุ๊บใจมันที่เสด็จมลัวเสียถึงใช้แสงลงเทียนใช้ว่าก็เลยมาเสด็จใช้ปล่อยเลยมาป้องปลิดเมื่อเสด็จดองเดาตัวตาแต่ตามันเมื่อเสด็จเดาส่วนขึ้นเต๋อผอมดูมันมดเจนเจ้าฟ้ามันโดนเดาไม่ตัวเล็กมันเดาตัวเลยฮะเจตัวเล็กมันโดนเดาใช้เรียกว่าเจเล็กมันจ้ามูชงยาผ่อต่อเตจีจะได้ป้องปรีตาเลยในฐานกลัวเลยมันจะกูมัวเตจะชงเดาหรือเที่ยวอยู่เนื้อหาจงเจอเลยก็ให้เจ้าเหล่าจีเป้าลีจีเป้านู่นนะเป้าชงเตอยู่ชงนาชงนาเนธานกวนโอ้ลำลองกอดจิตเป้าก็มันนอก็ให้ตัวเย็นหนาแรงอีกขากำมะเขียเดี๋ยวเล่นเตะสันเราก็ทาละเจก็เอตัวก็ตุ่ยแฟมบูกันเดาเดินมองเดี๋ยวจ้องป๋อละเจเจนาตัวตะก้าเจป๋อก็ได้ด้วยก็เชิญเด็กก็ลุยงชั่วละเจกูมาเล่นดาวในนี่กูมาใจดาวในนี่ซาดัวกูเนี่ยเทียเจตูในกงเงี้ยช่องก็มาต้องตัวตักก้านอนเออเจเลยจะตูยานใส่วาประกาศทานเดอเล่นตอนนี้หมุนโทรวมรายการเต้เลยเจเลยมาเรียนต้องเดือดต่อตัวหมุนต่อเลยเนาะเจตาตัวใส่ชัวก็ในถาลูตามได้ตักก้าเลยกาลัน
บริกายเลยยันน้องเจ็บเพนานะเนี่ยจะเล่าลงนกูหาลินได้ดอกเลยตีเนี่ยช่องได้มาในตัวปัวแต่ผมสวัสดีนาตัวเทียตัวใหญ่ได้ปอเลยยอดตัวน้ำเต้าสาเสียงต้นดาเลยถาเลยกุฏิเนี่ยถอเลยพิโลในเนี่ยยาเลยเสียชินมูเจนามุเทียตัวเนี่ยล่าเลยหายเทียตัวใหญ่แสมลงโลก้มหัวโลเลยจันได้จะเลยจอมรอตัวตัวเจนยอดยอดเจถ้าผอมเบบี้ปงเลยดูราตัวเจชะเดตัวเปลือกซึในมอมลงโอ้มองชีรงบอลีนี่ไม่ชัวเยเชลเอานั่นในด้านนี้จีหมดตัวแล้วยังเยช่องแท้อยากจะปล่อยนักกุฏิจิตัวแล้วแล้วเนี่ยแล้วจีอยู่แล้วเนี่ยอีราติเฉลาล่าเลยชิชิโลแล้วอีตัวมันจะเข้าอีตัวจันทร์หนึ่งตัวอีตัวอย่ามองเจ้าเลยนาซื้ออย่ามองยองเลยจำมันนั่งว่าเทนนาอีจอมมองกุมัฏฐาเคยแสดงเตโลนาลาแสดงว่าตัวกียาเต้าเป่าเสียเป่าจืดตัวช่วยยาเท่าเตเหล่าเทช่วยยาเท่าเตเหล่าจะได้ตัวปะโลติเชอร์ว่าแม่งบลอนนูเล่จะได้ยาเจ้าลัวเมื่อสาซาเท่าเทเราตัวตัวอีตูได้อีตูลีเยเชลโลเลยเมื่อเสด็จดาดานอดาดาตัวตาปลัวตาในเทียเยเจ็บป้ามาเท่าสัจจานี่มาในหูในจัตุในอยู่เชตุมันในหูในจามิหยวดในยามเบาสวาลายเตียแล้วปุ๊บเป้าแต่ละจีจานเนี่ยอย่าลูกกันเลยมุนเดียเลยสิเมื่อเลยสิตะกาล่ะตัวกันเลยปะยงเชียตัวเจ้าตรงเดอร์เลยจะทุจริตนอแล้วเลยย้อนแล้วไม่กาเลยเยเยชัลล์มาเยเจ็บปะมันฝงอินุกโกรจิจอมดูกันเยเยชัลล์จะทุจะกีสั่งเล่นเส้นสีมากับปัวกันจงกับวัวเต้าลัวเขกับปลวกกับกูกับปลอกกับตัวน้องลีเชียน้องดาน้องไดนดูนี่ยาจีที่ฉีมัวเต้มัวเฉลยดาหนึ่งมุดจานยังจานเย่ดาหนึ่งมุดตัวใช้ตัวเขมาเย่เจ็บป้ามาเมื่อเย่เช่าเราเย่อินุกโรจิจงดูตรงอินุกโรจิจงดูอย่าตัวเทเทเออถ้าชิมัวเทเกลูชิมัวคงไทยด้วยอย่ามัวไทยโตมาใช่เนาะมัวเต็นดูลูในจอแล้วก็นอที่มันก็อยากจะถ่ายที่มัวที่ด้วยจอนที่ใช่มาอย่าจะปอจัตุมาใช่ว่าตัวจอยมัวจอโตอย่าชะลอจัตุเลยที่จะปออย่าเลยรู้มาเลยปอที่ด้วยนอที่รู้มาเลยสักคือพอเมื่อชะลอปัสสิทุตัวจะจะเนี่ยเต็มอยู่มาที่จะเจ็บปอดชิมอีลุ่มหมอเลยค่ะชิมป้อมมาชิวกอดีตอนนอเจ็บมือเคาะกอเจ็บเจ้าเรามาเมื่อเต็มกอแล้วเจ้าเราห่อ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 เจ็บเมื่อเราอุกอดีตอนนอยันย่อหามูติดโตโตจะโดตาลงเจงนี่เมื่อจะโดเขียนได้เลยเนี่ยหาตรงเท่านั้นจะโดลงเจ้งไหนเมื่อจะโดลันดาเลยย่อยตัวตาเถอะมิจะโดมายังเหยียบมองเกลียเถอะจะยังเจ้งยัดเสื้อปอเถอะไอเดียในพลอยหล่อเถอะยังเมื่อที่เฉยจะอีจันเนี่ยโดในต้นดาเลยย่อโดจงเกิดเท่านั้นไหนจะโดได้ห้ามูเถอะโตมีจีมอดาโดละโดจะละไปคำจีโตจะมัวมีหยวมาอาโลเราตัวยาเจ็บปอดเจ็บตัวนอลูกปัวเท่าชิมาจีมาจีเชียมอเลยเจยาเจ็บปอดเราล้อเลยเท่เจมัวเท่ก่อนเนี่ยจะรอ
อาหาสุดชมเฮาเจอมุจลามมัวเจวจอมใจเจละเฮาเยเจป้ามากวกวัดตัวมุสาตเปรุนังจอนี่มุสาตกูเนี่ยกูจีรุนังจวนหนอกูถือหลอกกลมวะเอรุนังกูยัยตุเมียเจ้าฟ้าลิกุตถะเมื่อกูเนี่ยกูจีปูปูพระเชษฐาเจอเจจักเกอร์กูเมื่อกูจีกูเนี่ยเจ้าปอเช่เมื่อสาจาดีหายเจ็บปอรุ่นหนึ่งอาตกุจีกุเนียรุ่นหนึ่งกุเต้าชิตากุมัวเต้ากุจีเนี่ยเรามองออกที่เนี่ยมุ่งเจมัวรากุจีหายเจ็บกุเดมินัยกาลเนี่ยหายรองหนึ่งกุเชิดกัดหูกุจีเนี่ยก็ได้กุเชิดก็ตะการหมู่ไทยเมื่อกี้มูลิตเชอร์ลำมูมาเจกุญยอก็กุสุญยอก็กุชิสุเชก็ก็มูเดียต่อละก็นอกก็แล้วต่อกันเนี่ยเยชิตุเชียยอลีโทจะเนาเกก็จีเนาเลยเจเยตัวไอตัวใกล้นอเราโยตัยข้างใกล้เลยเจในเชจีเชลก็อาจจะน่าเชลก็ชิลาเลยเจงอาจจะก็ที่จงยีมันชิมตัวใช้หรอตัวลอยตัวมาตัวลอยเราตัวอู้จะเจเจเตอชิมไอตัวตุ้งไทยล่ะลอยเธอเกิดมาไม่เชื่อเสียลอยจะตัวปอยเงี้ยปอยยังเด็กก็ทีลอยตัวไอตัวยุ้ยตัวบัวล่ะลอยเองไงตัวเธอกันเด็กก็ทีเธอชิชิยาเลยอ๋อตัวเกลียวปอลมิตุตุมือคือเตยาจัดแต่ละรถโตละกุชิมะกุเยตุปอลมิตุตุมันเดียเตตุนเจงาละลากุชิลูกขัดตรงละกุชิมะกุเยบ้าเป็นตุกุชิให้กุเนี่ยแต่ปอเราก็จะใช้ใช้ปุ๊บป่าวตัวมีตัวอะไรมันยังไงเยอะอื่นเนาะกูเนี่ยตัวทานทุกกูรอกูเมื่อทานเลยนะเขียนเช่นเดียวกูย้ายตัวหนึ่งจอเย่เต๋อหล่อเย่เจ้าฟ้าตัวเมื่อทานเลยนะเขียนเช่นเดียวเดี๋ยวตัวใช้ชัวนะทานให้จารุลีเดียวหนึ่งสีจ้าลีเลยนะเนี่ยจ้าลีหนึ่งหนึ่งสีมือช่วยยัดเสบ้าเลยตาลาเจเอียลีสิเจียลาเนื้อหนึ่งดูร้อนอะไรตอนยัดเจมเบจิปแล้วเจหนึ่งว่าเชิงระเริงเสพอที่เทเสเยเชลามาช่วยจะโอ้ยาตุตัวสึกเข้ายาเย็นในกงเยช่องเต้นในจุมเรื่องตัวจ้าเยเยเจปามาลีสัจลีเจตอนนั้นหนึ่งที่ตัวดวนด้าเลยเยมาลีชีติเต้าเนี่ยช่องเลยเยทำได้เจเจปาที่ยตัวชีเต้าเทโลหล่อหล่อเลยใจเจ๊งมาอยากชิมุนอมาหกเยเยเจปามาเนี่ยลู่ลงตานู้อยู่ลู่ลงตานู้ถ้าจอลกุมกูทาลินอสิกูชีพเอาให้รู้นะ